ఎలాగని వెలలో జామగని జాములో ఏమి చెప్పమ్మా. ఈ బాల ఉండి ఇంటిలో ఒక బలి చెప్పమ్మా. ఏమి గ్రహంలో శబ్దం వస్తుంది బాలమ్మ. బల్లి బలికే శబ్దం వస్తుంది. అది మేలుది కాదు, అది ఒక కీడు, ఒక పిశాచది. అవునక్కయ్య. ఎలాగని వేలలో జమగని జాములో రైలు ఎదుగురికే జాములో అవునమ్మని. అర్థమైందా? అవునక్కయ్య. ఆ శబ్దాలు బాలమ్మ అది చెడు కొడుతుంది. నిలకట లేదు ఇంట్లో, నలకట ఉంది, ఒకరి పోతే ఒకరికి. అర్థమైందా? అదంటే 40 నష్టము జరుగుతా ఉంది. అటువంటిగా గృహంలో సుఖము లేదు. ఇంటికి నీరుకాయ కట్టింది. సోమ శుక్రవారము ఎప్పుడైనా వెన్నడైనా చెట్టు మీద కాయ నేల పడకుండా తీసుకొచ్చి వ్యక్తికి పురుగు తీసుకొని పోయి ఇంటి కష్టపడడం చేయించుకోండి. మంగళవారం కానీ అలా బేస్తవార కానీ ఆదివారం కానీ మంగళవారం కానీ శుక్ల సోమవారాలలో వేటయ్యలలో వేటడీలు కానీ అర్థమైందా? గురువుని తీసుకుని ఇంటికి కాయ కట్టించుకోండి. అర్థమైందా బాలమ్మ? ఈ బాలకు కాయలు ఏముండదు బాలమ్మ. కాయ కట్టి నీరు కాయ కట్టించే ఎలాంటి కొరతలు ఉండవు, అడ్డింకలు జరగవు. బాలకుడగా రేపటికి మాపటొస్తాయి అంటది. తొడుకో బాగా తల్లిని సోమ శుక్రవారం మెసేజ్ చేసుకోండి బాలా. సోమ శుక్రవారము నీచులు కౌసులు కూడకూడదు, పచ్చిని పుచ్చిని తినకూడదు. అర్థమైందా? వాళ్ళకు తాయకు నిలకడ చేసుకోండి. రోజు ఒక నిమ్మపండు స్నానం చేసేటప్పుడు ఒళ్ళు చిమురుకోమను, ఒక నిమ్మపండు పరగడుపు తిను. అట్లా 11 రోజులు చేసుకోమని నీ బాలకు. 3 వారాల ఎలాంటి కొరతలు లేకుండా రేపటకు సాయ మాపటకు సాయ నీ బాల పైన ఉంటాము బాలమ్మ. ఎలాంటి అడ్డింపులు లేవు బాల. పక్కకు తొలగి